그림을 그려야 하는데. 네? 지금 현재 여기는 1대 1.8 정도로 완만하게 작업을 할 거고, 요 청량점부터 해서 이제 오른쪽 편은 나중에 이제 1대 1.8로 잡을 거고요. 왼쪽 편은 조금 저기가 녹록길이 있어 가지고 폭을 기울기를 1대 1.5 정도로 조금 세게 줄 겁니다. 저기는. 그리고 여기 지금 한 점을 하단부터 해서 이렇게 그 위에까지 한 점을 이렇게 지금 만들어 놨습니다. 이렇게.
보면은 이제 경사를 첫점 잡아 놓은 것처럼 똑같이 구배를 줘서 왔고, 여기서부터는 이제 살짝 계속 꺾이면서 여기서부터는 이제 약간 경사를 더 주겠습니다. 여기서부터는 지금 왼쪽을 보면은 이제 경사가 여기 많이 셉니다. 이제 1대 1.8인 1대 1.5보다 조금 더 센 것 같은데, 여기서부터는 경사를 약간씩 주면서 이제 세우면서 가겠습니다. 여기가 계속 꺾여서 이제 라운드가 여기서부터 시작인데요. 여기서부터는 안전자리에서 이렇게 바가지가 이렇게 돌죠, 그죠? 이렇게 돌기 때문에 안전자리에서 이렇게 좌우로 이렇게